안녕하세요. 건강의 달인 건달입니다. 최근에 비가 계속 와서인지 기온이 뚝 하고 떨어졌는데요. 저 같은 경우에는 아직도 잠들기 전에 선풍기를 틀고 자지만요. 이제 새벽에는 추워서 선풍기를 끄게 되더라고요. 이렇게 기온이 뚝 떨어지게 되면요. 감기에 걸리기가 쉬워지는데요. 기온이 떨어지게 되면 상대 습도도 낮아지게 되어서 호흡기 질환이 늘어나게 되죠. 이러다 보니 가벼운 기침부터 시작해서요, 숨쉬기도 어려운 가래 섞인 기침까지 다양한 증상들이 나타나게 되고요. 감기로 인해 기침이 심해지다 보면은요, 기관지염은 물론이고 폐렴에 이르게 되는 경우도 있기 때문에 각별한 주의가 필요합니다. 이러한 호흡기성 질환의 경우에는요, 병원 치료와 약도 중요하지만요, 평소에 기관지와 폐에 좋은 음식을 자주 챙겨 드시게 되면은요, 이러한 질환을 예방하고 증상을 완화하는 데 도움이 될 수 있습니다. 우리나라의 경우에는요, 기관지와 폐가 약한 태음인이 많기 때문에요, 호흡기 질환에 취약한 편입니다. 옛날에 우리나라에서 폐병이라고 해가지고 폐결핵 환자가 많이 있었죠. 지금은 항생제 약이 많이 좋아져서요, 치료가 가능하지만요, 옛날에는 잘 치료가 되지 않아서 사망에 이르는 경우도 많았었죠. 예전에 비해서 줄어든 것 같습니다만 천식도 무시 못하는 호흡기 질환입니다. 천식의 경우에는요, 잦은 기침으로 인해서 오바이트를 하게 된다거나 너무 심한 경우에는요, 숨조차 쉬기 어렵게 되고요. 기침을 할 때 많은 근육과 에너지가 사용되기 때문에요, 몸이 마르고 기력이 쇠하게 되는 특징이 있었죠. 오늘은요, 미국 건강의료 매체인 헬스라인 등의 자료를 토대로요, 기관지 건강에 좋은 식품에 대해서 말씀드리도록 하겠습니다. 첫 번째로 우리나라 민간요법에서 많이 다루고 있는 식품이자 약재인데요. 바로 도라지입니다. 도라지는요, 저도 덕을 톡톡히 본 적이 있는데요. 예전에 지방 강의가 너무 많아서 목이 잠기고 쉰 적이 있었는데 3일이 지나도록 나아지지 않았는데 도라지청을 먹고 바로 다음날 잠긴 목이 풀리고 목소리가 돌아오는 놀라운 경험을 한 적이 있습니다. 그 정도로요, 도라지는 효능 효과가 뛰어나서 약재로도 사용되는데요. 동의보감에서는요, 도라지가 폐를 다스리고 폐열로 숨이 가쁜 것을 치료하면서 목이 아픈 것과 목이 붓는 증상인 후비를 치료한다라고 기록되어져 있습니다. 특히 가래와 고름을 없애는 효능이 있어서요, 기침과 가래 완화에 도움을 주고 쓴맛의 주성분인 사포닌이 기관지 점액의 분비를 촉진해서 세균에 대한 저항성을 높이고 염증을 완화하는 데 효과적이라고 이야기합니다. 기관지염, 후두염, 편도선염도 도움을 주고요, 목구멍이 붓는 등 염증 증상을 줄여줄 뿐만 아니라 천식 완화에도 도움이 됩니다. 다음은 도라지와 쌍벽을 이루고 있는 약재인데요. 바로 더덕입니다. 더덕도 도라지처럼 사포닌이 아주 풍부한 약재인데요. 동의보감에 따르면요, 더덕은 자양강장은 물론이고요, 해독작용이 뛰어나서 가래와 기침을 완화하는 데 효과가 있고 기관지염 예방과 폐 보호에도 도움을 준다라고 합니다. 인삼과 유사한 사포닌 성분을 함유하고 있어서요, 허약한 위를 튼튼하게 하고요, 이눌린 성분은 혈당을 조절하고 변비를 예방하는 데도 도움이 됩니다. 더덕은 산삼만큼이나 효능이 뛰어나다고 해서요, 사삼이라고도 불립니다. 더덕은 약간 찬 성질을 가지고 있기 때문에 저같이 열이 많은 사람에게는 아주 잘 맞는 약재가 됩니다. 해독 능력이 뛰어나서 간 기능을 증진시키고 과음을 한 후에는요, 숙취 해소용으로도 활용이 가능합니다. 다음은 너무도 많이 알고 계시지만 호흡기 질환까지 도움이 되는지 몰랐던 식품이 바로 양파와 마늘입니다. 음양오행에서는요, 흰색과 매운맛이 폐를 주관한다라고 이야기하는데요. 양파와 마늘이 색은 흰색이면서 맛은 매운맛을 가지고 있는 대표적인 식품이기 때문입니다. 양파에는 항산화 작용이 뛰어난 플라보노이드의 일종인 퀘르세틴이 풍부한데요. 퀘르세틴은 항산화 기능뿐만 아니라요, 항염 작용도 뛰어나서
기관지나 폐의 염증을 다스리는 데 도움이 되고요. 양파와 마늘에 모두 들어있는 알리신 성분은요, 뛰어난 살균 작용으로 호흡기로 들어오는 바이러스나 박테리아를 줄이는데 직접적인 도움이 됩니다. 이 알리신 자체가 면역력을 높이는 데 도움이 되는 성분이 되기도 합니다. 마늘에는 아연도 많이 들어있는데 아연도 면역을 유지하는 데 도움이 되는 기능성 물질로 알려져 있죠. 다음은 제가 자주 말씀드린 생강입니다. 동의보감에 따르면요, 생강은 성질이 따뜻하고 맛이 매우며 독이 없고 찬 기운을 내보내고 기의 순환을 돕는 효능이 있다라고 나와 있습니다. 특히 감기라든지 구토, 담에 효과적이고요. 마른 기침 치료를 위해서 꿀과 함께 처방되기도 했었는데요. 생강 껍질은 약간 찬 성질이 있기 때문에요. 몸이 좀 냉하시면요, 껍질을 벗겨서 드시는 것이 좋습니다. 몸이 아주 냉하시다면요, 생강을 말린 건강을 사용하시는 것도 좋은 방법이 될 수 있겠죠. 생강에는요, 매운 향기를 내는 진저롤과 쇼가올 성분이 함유되어져 있어서 몸을 따뜻하게 해주고 혈액순환을 촉진합니다. 이러한 보온 효과로 인해서요, 목감기를 비롯해서 기침과 가래를 잦아들게 만들고요, 구역질이 나는 증세를 진정시키는 효과도 있어서 임신 초기 입덧이 심한 경우에는요, 입에 생강을 물고 있으면 잦아든다라는 이야기가 여기에서 나온 것입니다. 생강은요, 건위 작용이 뛰어나기 때문에 위가 안 좋으신 분들께도 적극 추천드립니다. 다음은 배입니다. 동의보감에서는요, 배를 리자라고 하는데요, 배꽃을 이화라고 하잖아요. 이때도 배 이자를 사용하는 것입니다. 배는 성질이 차고 맛은 달고 약간 시며 독이 없다라고 하면서요, 밖으로부터 들어오는 열을 다스리고 가슴이 답답한 것을 먹게 하고 풍과 열을 없애고 가슴 속에 열이 뭉친 것을 해친다라고 되어져 있습니다. 본초 강목에서는요, 맛이 달고 성질이 차서 갈증에 좋고 술을 마신 뒤에 갈증을 치료하는데 더욱 좋다라고 나와 있고요. 배를 많이 먹게 되면은요, 속을 차게 하기 때문에 속이 찬 분들은요, 많이 드시면 안 됩니다. 쇠부치에 다쳤을 때와 산모는요, 더욱 먹지 말아야 한다라고 쓰여져 있습니다. 배는 기관지에 좋은 과일일 뿐만 아니라 이에도 도움이 되는 과일인데요. 배 먹고 이 닦기라는 말이 있는데 배의 특이한 과육의 특성 때문에요, 배를 씹게 되면 치아에 붙어있는 세균과 플라그를 제거해주는 효과가 있어서 이런 이야기가 나왔을 정도로요, 구강 관리에도 도움이 되기 때문에 환절기 호흡기 질환을 예방하는 데 큰 도움이 되는 과일이죠. 배엘은 루테올린과 안토크라신 성분이 풍부하게 함유되어져 있는데요. 이러한 성분들은요, 항염작용이 뛰어나서 가래를 줄이는 데도 도움이 됩니다. 기관지에 윤활유를 더하는 진액 생성을 돕는 역할을 하고요. 과육에는요, 피로회복을 돕는 유기산과 비타민, 아미노산이 풍부합니다. 껍질에는 플라보노이드와 폴리페놀 등 항산화 성분이 들어있어서요, 면역력을 높이는 데도 도움이 됩니다. 기침이 심한 경우에는요, 꿀과 함께 중탕으로 달여서 드시면 큰 도움이 됩니다. 파의 흰뿌리 부분을 같이 넣어서 달여 드시면요, 금상첨화이죠. 다음은 개인적으로 좋아하는 모과입니다. 모과도 호흡기 질환에 도움이 되는데요. 모과에 든 사과산, 주석산, 구연산 등의 유기산은요, 침이나 담즙, 췌장액 등의 소화 효소 분비를 촉진하고요, 항균 작용이 뛰어날 뿐만 아니라 신진대사를 원활하게 해서요, 면역력을 높이는 작용을 하죠. 특히 목이 답답하고 가래가 있다면요, 적극 추천드립니다. 사과에도 퀘르세틴이 들어있어서 폐와 기관지를 보호하는 작용을 하는데요. 대기 오염이나 담배 연기 등 유해 물질로 인한 기관지, 폐가 망가지는 것을 막아주는 작용을 합니다. 사과 속의 식이섬유인 팩틴은요, 동맥경화는 물론이고요, 심장병, 뇌졸중 등의 혈관 질환을 예방하는 데도 도움이 됩니다. 어떻게? 오늘 내용도 좀 도움이 되셨나요? 그럼 저는 다음 시간에 더 좋은 내용 가지고 다시 찾아뵙도록 하겠습니다. 감사합니다.